네, 안녕하세요. 찌드래곤입니다. 나 동요할 거야. 산이 깡깡깡 발이 깡깡깡 겨울바람 때문에 깡깡깡 손이 깡깡깡 발이 깡깡깡 차가운 시베리안 기단 때문에 겨울엔 어구부츠 신어야 돼 스웩 멋쟁이 토메이토 나는야 토메이토 다시 할 거야. 멋쟁이 토메이토 나는야 베이컨 토메이토 파서 될 거야. 나는야 토메이토 달걀 팍감 될 거야. 나는야 라따뚜이 될 거야 헤이 오뚜기 토메이토 케첩 스웩 개울가야 왈칭이 한 마리에 거물거물 스위밍하다 앞다 니가 쎄 뒤다 니가 쎄 팔다 깨구락지던 내 성체 스웩 텔레비전에 찌드랑 지디 형이 같이 나오면 정말 좋겠네 진짜 좋겠네 아침마당에 찌드랑 지디 형이 같이 나오면 이금희 누나가 정말 좋겠네 찐으로 좋겠네 와 의지 사오게 지디 형이 날 초대해서 밥 먹으라고 하면 군액식당 밥 맛이 좋겠네 세 번 먹어야겠네 지디 형이 람보르기니 한번 태워다 주면 정말 좋겠네 내 차인 척 인스타에 올려야겠네 생각만 해도 정말 좋겠네. 지금 너무 좋아서 휴닝하러 갈 거야. 스웩